A la. ครับ สวัสดีครับ ผมลุงพันธุ์พาเที่ยวครับผม นี่มากับพี่น้องลาหูคนเป่าแคนครับผมเนาะ เดี๋ยวจะพามาผ่อเนาะ การเป่าแคนของพี่น้องลาหูครับ